ยอด สุดยอด ยอดได้ยอดหมานพี่น้อง อลังการขนาด เกือบเต็มไอ้ถังยายเกดเบิ่งแหน่ ตัวแมงดาตัวหนึ่งเลย ใช้เวลาซ่อนประมาณชั่วโมงเศษๆ เนาะ แม่นจ้า ตอนนี้ก็อยู่ 3 โมงนี่ล่ะพี่น้อง สวัสดีครับ ทักทายกันยามเช้าอีกคือเก่าพี่น้อง พ้อกันเสาร์วันที่ 8 เมษา ปี 66 พี่น้อง อีกบ่กี่มื้อก็สงกรานต์แล้ว เอาบรรยากาศริมเขื่อนมาฝากเด้อพี่น้องมื้อนี้ มาหาอยู่หากินคือเก่าล่ะพี่น้อง มาซ่อนแมงตับเต่าแมงดา บริเวณอ่างที่เคยมาคือเก่าล่ะพี่น้อง ยายเกดบ่พูดพร่ำทำเพลงเด้พู้น สวัสดีค่ะ มาซ่อนนำกันเด้อจ้ามื้อนี้ แต่ว่าเป็นตาหมานอยู่ ถืกแล้วบ่ยายเกด โอ้ ก็ถืกกันเนาะ พี่น้อง มายามใดก็หมานคือเก่าเด้อพี่น้อง หมานล่ะเนาะ FC เพิ่นว่าให้มาตั้งแต่เช้า ตัวแม่มันสิขึ้นมาอยู่ ไอ้มาวางไข่รอฟังมันว่า แม่นความเพิ่นบ่จักเนาะ พู้น เห็นบ่ ผู้ถืกหลายอยู่ตัวละ ถืกหลายยังวะ พู้น เอ้ย เอาเบิด ตัวหน่อยแนมบ่เห็น บาทเดียวพี่น้อง ซ่อนรอฝนซ้ำฝนมาพี่น้อง รอแล้วรอเล่าอยู่ฝนก็ได้ มื้อวานทำท่าสิตกก็บ่ตก ก็ลุ้นอีกมื้อนี้กับมื้ออื่นพี่น้อง สิมีบ่ฝน เอ้า ถืกบ่ยายเกด เขาดีแฮงบ่ โอ้ย เขาเองเลย มึงแน่ มึงแน่ ระวังตอเด้อข้างหลัง เอาขึ้นแหละ อุ้ย คักบ่ คัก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  เอ้า หมานอีกแล้ว โอ้ย หมาน เนี่ยเพิ่นไต่ พู้น อุ้ย ยัวๆ เลยพี่น้องพู้น พู้น เอ้า ฟ้าวได้ฟ้าวหมานแต่เช้า จักหน่อยแดดเด้เนาะ จักหน่อยแดด โอ้ย อยู่บ่ได้ หาวแฮง แดดเดือนเมษาคักก็ได้ อุ้ย ใส่ ตัวแม่ แม่น เป็นตาหมานอยู่ เฮ้ย พู้น พู้น มันดูดขี้ตมขึ้นมา นี่ อ่าน อ่ะ ลุ้นนำกันเด้อพี่น้อง สิหมานแมงดาบ่มื้อนี้ แต่หลักๆ แมงตับเต่านี่คิดว่าหมานอยู่ดอกพี่น้อง ลุ้นแต่ว่าสิได้แมงดาบ่เท่านั้นล่ะเดี๋ยวนี้ แมงตับเต่าถือว่าหมาน คิดว่าหมานอยู่เนาะยายเกด หมาน แมงตับเต่า พี่ หลาย มึงแน่พู้น โอ้ย นั่นตัวหนึ่ง โอ้ย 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 หลายอยู่ตัวนั้น ได้อยู่ได้ ยามเขายามขึ้นเป็นดำๆ ว่า มื้อวานก็เงาพี่น้อง ฟ้ามื้อนี้ก็เงาอีกเด้อพี่น้องนั่น ช่วงบ่ายๆ พู้นล่ะสิฮ้อนจัดบาดนี้ มันก็ตกอยู่พี่น้อง ฝนก็ได้ อีกบ่ ขึ้นแซวเลยบ่ โอ้ย ขึ้นเป็นดำๆ เลย คักบ่ โอ้ย ว่ามันคักเลยเนาะ หม่องซ่อนก็เริ่มเหลือหน่อยเลยเด้อพี่น้อง เพราะน้ำในอ่างลดลงเรื่อย มันก็สิโฮมอยู่หม่องใดมันยังมีหญ้าแล้วเนาะ แม่น พู้นเขาเจ้ามาซ่อนบ่พู้น บ่ เขาเจ้าพายเรือ บ่ ตามหยังเพิ่น ของเพิ่นอีหลีตัวพี่น้องแน่พู้น แม่นเว้าเล่นได้ยังวะ พอได้กินอยู่ โอ้ โอ้ ขยันมากก็พอได้กินอยู่ดอกพี่น้อง แมงตับเต่า แม่น แต่ลุ้นแต่ว่าสิได้แมงดาบ่เท่านั้นล่ะเด้อ ถ้าได้แมงดาไปตำป่นใส่กันเขาท่า ลวกผักเนาะ เฮ้ย แม่นบ่ บ่แม่น คักบ่ยายเกด อุ้ย ว่ามัน ตะวิงมันอยู่น้ำขึ้นบ่ โอ้ มันหญ้าเน่าเข้าไปเนาะ เออ มันต้าน หญ้าเข้าไปหลายๆ มันก็ต้าน มันก็ดันขึ้นบาดนี้ บ่ค่อยฮ้องจังใด ยามขึ้นเป็นดำๆ เว้ย ใจคนซ่อนคักพี่น้อง โอ้ย เมื่อยก็สู้เด้อ คันแนวนี้ พยายามสิหาแมงดาให้มันได้ พู้น พู้นใส่ ไข่ดอกเสานี่มันลมดีอยู่ แม่น พู้น โอ้ย มีแต่ ถือบ่หน่อยเด้อ ใส่งามๆ พู้น เป็นตาหมานเด้เนาะ นั่น โอ้ ยังว่ามันเป็นดำๆ ยังว่า มันเริ่มขอนแล้วเด้ แม่น มันบ่มีหม่องอยู่ เสียอย่างเดียวยามมันถืกหลายๆ บัดนี้ มันดันขึ้นนะ หญ้ามันเน่า หญ้าเน่าเข้าไปสวิงหลาย มันดันขึ้น เออ สอนแมงตับเต่ารอฝนพี่น้อง สอนแมงตับเต่าหาหอยเดือแน่ ต่อว่าข้างหลัง ไปเรื่อย ยังมันออก โอ้ เออ คักบ่ โอ้ คักเลยเนาะ อู้ ถืกหลายแฮง แต่ว่าใส่บ่ใหญ่เนาะตัวนี้ แม่น น้ำมันเริ่มแห้งเริ่มตื้นแล้วพี่น้อง แม่นอยู่ กลับมาสวยแน่เนาะ โอ้ย มีแต่ใส่ เฮ้ย นี่ละ บัวแสบ ใส่พอดีคำ ตัว น้อยๆ เออ กรอบกรอบเลย ทอดกรอบปะเนาะ ทอดกรอบเอา เขาทาอยู่เด้ นะ หากินหอยกินแมงไปสิล่ะพี่น้อง ตามฝนมา ตามได้กินเห็ดบ่ ตามได้กินเห็ด โอ้ย น่ะ นี่หลายอยู่เด้ยังวะ หอยเดือ นี่ หอยเดือกะถ้าหาดีๆก็ยังพอได้อยู่เด้อพี่น้อง ได้ แต่คันฝนเริ่มมาแหละ เศร้าเด้อบัดนี้ เศร้าหาบาดนี้ เพราะว่าหอยมันสิออกจากไงเนาะ แม่น หากินเห็ด จ้ะ อุ้ย ใส่ น่ะ นี่ อู้ หอยจูบ ถ้าเก็บเอาได้ต้มเลยยายเกด มันบ่ค่อยมีเก็บแล้ว บ่ บ่ค่อยถืกปานใด พูน เห็นบ่ พูน พูน อุ้ย ได้ไปหม่องกอหันเนาะ บัดนี้ ไป อู้ ได้หลายเติบเลยเด้อ มันก็ได้แล้วเนาะ พี่น้อง แป๊บเดียวยั่วๆแล้วพูน ลุ้นแต่ว่าสิได้บ่แมงดา ส่วนแมงตับเต่านี่คิดว่าได้อยู่ดอกพี่น้อง ได้ เบิ่งแหน่มัน ได้ไปยี่เดียว เห็นอยู่ได้ล่ะ บ่ เออ แนมให้มันลอยขึ้นอยู่ เอา เอา สู้ สู้เขา สู้ พอได้กินเที่ยงเฮา อ่ะ ลุ้นตอนนะเพิ่นเอาขึ้นนะพี่น้อง คักบ่ จัก เดี๋ยวมึงก่อน แผนกเก็บสำรวจก่อน ถืกตัวล่ะ ถืกอยู่ นั่น ตอนสอนเห็นมันลอยขึ้นอยู่ เอ้า จับผิด หมดแล้วบ่ โอ้ นั่น ยังอีกอยู่นั่นตัวหนึ่ง โอ้ หา หมานอยู่ดอก พี่ ทั้งพี่เบิ่งดีแล้วบ่ เบิ่งเลย อุ้ย หมานเร็วเด้อพี่น้องคุณ บ่เอาหลายดอก มื้อนี้เอาเต็มถังพอ อุ้ย ปานนั้นบ่ กว่าสิเต็มถังลิ้นออกอยู่เด้อนั่น บ่อยากเอฟซีเป็นสันหลังเพิ่น ใครสิหมาน เห็นอยู่บ่ โอ้ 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 เป็นหมู่ เป็นหมู่เลย ได้ ตักขึ้นก่อนเนาะ ไปบ่รอด โอ้ คักอยู่ยายเกดเลย คักคือกันนี่ มันลอยขึ้นนั่นเลย เอาขึ้นเลย เก็บของใครก่อน เก็บของพี่แล้ว ได้กะ อุ้ย โพดได้ยังวะ อุ้ย หยาบหยาบเลยเนาะ จนได้เอาขึ้นก่อน ตอนถอยหลังไปพี่น้อง เวลาขายกับถืกห้างมันนี่ มันสิลอยขึ้นเป็นดำๆขึ้น โอ้ย เห็นบ่ ตัวนั้นสิลักออก ยายเกดเศร้าใส่แน่ ใส่ พูด โอ้ เร็วแห้ง โอ้ เห็นบ่ ถืกหม่องมันมี พูด เออ มันสิอยู่กันเป็นกลุ่มเนาะ แม่นจ้ะ นั่น ถอยหลังไปเวลาเฮาเหยียบหญ้า เออ มันสิขึ้นมาเป็นดำๆขึ้น โอ้ย ระวังเอิกมัน พูน พูน โอ้ย มีแต่ตัวผู้ตัวนั้น มันเหย้าน้ำเนาะ อีกอัน เฮ้อ มันหลายแฮง จับผิดจับถืกแล้วพี่น้องเอ้ย พูน ถืกหลายอยู่ตัวนี้ ถืกหลายแล้วเนาะ เก็บบ่ทันเบิดอยู่ เอาเศร้าถิ่มนำ เก็บนานเบิดหลาย เบิดไป เฮ้ย โอ้ พี่ นี่เด้ นี่เด้ มันเฮ็ดคือแกล้งตายนี่เด้ พูน ใช่ล่ะ ตัวแม่ ใส่ใหญ่ขนาดนั้น ตัวนี้ตัวแม่ เนื้อหลายตัวนี้ โอ้ แมงดานี่เนาะ แมงดาบ่ทันได้ ส่วนแมงตับเต่าคิดว่าหมานอยู่ดอกพี่น้อง เบิ่ง หมาน ทะวิงนี่ ทะวิงคนส่องปลาสอน บ่ธรรมดา พูน พูน อุ้ย อุ้ย คัก คัก คักของเพิ่น คักของเพิ่น ยั่วๆเลยพี่น้อง อุ้ย ยังว่ามันขึ้นเป็นดำๆเลย ยังว่าข้างตอว่างั้นนั่น แต่ว่าสอนซ้ำอีกสิถืกบ่บุนี่ เดี๋ยวไปลองใหม่ มันเฮาต้องยับออกจากหม่องเก่าอีก ยับใหม่ไปเลย แม่น ถ้าซ้ำหม่องเดิมอีหลีนั่นก็บ่ถืกพี่น้อง เพราะแมงตับเต่านี่มันสิไปเร็วแฮง บ่ตาเด้อว่าแมงตับเต่า อยู่ในน้ำไปเร็วแฮง เกิ่งถังหน่อยแล้ว อู้ หมานเร็วเนาะมื้อนี้เนาะ แม่น อันตัวหนึ่ง ไหน โอ้ พี่ ปูนยังหลายอยู่ตัวนั้น โอ้ น้ำขอนมันเน่า โอ้ ยามเฮาลากสวิง น้ำขอน ยามเฮาลากสวิง พี่ โอ้ย หมานคักหมานแน่พี่ แน่ ยังอยู่เนาะ ยัง ใส่ละเห็นแบบๆ ว่าหั่น เครื่องถังยายเกดแหละพี่น้องเบิ่งแน่ ยัวๆ เลยพุ่น อุ้ย หมานเร็วเด้อพี่น้องมื้อนี้ ไหวเร็วแล้วเนาะ ลุ้นแต่ว่าสิหมานแมงดาบ่ซั่นเด้ ก็ลุ้นแต่แมงดาพี่น้อง บริเวณนี้เฮาบ่ได้สอนจักเทื่อ มายามใดก็ได้นี่ โอ้ย เห็นมันลอยขึ้นจับเลย ถืกหม่องมันมี ว่าแต่ยามมันลอยขึ้นโลดยังวะ สวิงสวนบ่ทัน เอามืออุบก่อน มา ลงบึงลงหนองนำกันเด้อพี่น้อง นี่อากาศร้อนมาลงหนองมื้อนี้ สอนมาหันลอยขึ้นดำๆ อยู่ คือกันพญาเลี้ยง ถืกหม่องมันมีติล่ะ แม่น ๆ ระวังต่อ โอ้ ขุนจะแมงดาล่ะพี่น้องเด้อนี่ คักอยู่แมงตับเต่าทุกบาทอยู่เนาะ ทุกบาทเด้อแมงตับเต่านี่ เอ้า หมานทุกบาทอยู่ดอกพี่น้องแมงตับเต่า มึงในใส่ โอ้ย อุ้ย เหี่ยว พูน แม่นบ่ถืกเด้พูน โอ้ย แมงดา พูน โอ้ย เอาถิ่มนำก็มี มันได้หลาย เก็บนานเบิดติล่ะ แม่นไปนำกี่เหอะ หญ้าเน่าเนาะ พูน โอ้ย ใส่ โอ้ย เกิงถังล่ะ ข้าวเดียวเด้นี่ ใช้เวลาสอนบ่ทันพอชั่วโมงเด้อพี่น้อง 30 นาทีเนาะ เครื่องถัง แม่นจ้ะ เวลาตอนนี้ก็อยู่ 2 โมงเศษๆ นี่ล่ะพี่น้อง มาฮอดไม้ฮอดอ่างนี่ก็อยู่ 7 โมงกว่าๆ 7 โมงเกือบ 8 โมง ตอนนี้ก็เป็น 8 โมงเศษ ถือว่าหมานเร็วอยู่พี่น้องมื้อนี้ นี่มุมนี่นี่ บ่อยากได้แมงดาเดี๋ยวนี้ บ่ได้แมงตับเต่าแล้วก็บ่ได้แมงดาอีก มันสิไปฟุกไอ้ถ่ายคลิปประจักษ์ ก็ โอ้ย มันมีอีหลีเด้ มีแถวนี่ นี่ นั่น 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 เนี่ยไปแต่พี่ยังเห็นหม่องกันมันลอยขึ้น ต่อเด้อ ขึ้นขนาดคนใหญ่เลี้ยง แต่มันยังวะ ปะ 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 โอ้ย บางเทื่อก็จนบ่อยากถ่ายพุ่นล่ะพี่น้อง สอนนำกัน เอา คักบ่ เอ้ย เอ้ย อุ้ย เบิ่งแน่ ยัวๆ เลย มีแต่แมงตับเต่า โอ้ ย มันเริ่มคอนแล้วพี่น้อง น้ำเริ่มแห้งลงเรื่อย โอ้ย มันสิหาโฮมนำหม่องไหนมีป่าหญ้าเนาะ แม่นจ้ะ เขาท่าอยู่ ไป ไปเก็บนำกันจ้า มีเบิดแถวนี่เบิ่งนี่ ลักษณะของปลาช่อนพี่น้อง วางไข่ ไข่ลอยเต็มอยู่นี่ ยังบ่ทันบ่ อุ้ย ถืกคักแฮง ถืกคักถืกแน่ ขนาดสวิงขาดยังถืกอยู่เนาะ กอสวิงได้บ่หันจนล้ม กอต่อบ่ โอ้ย กอต่อ กอสวิง เมื่อยแฮงบ่พี่ท็อปถืก โอ้ย โอ้ย คัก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  ถือว่าถืกคักเด้อพี่น้อง พุ้น ยัวๆ เลย ข่อยคิดว่าข่อยสิเอามันถึงเป้าหมายข่อยอยู่เด้มื้อนี้ เต็มถัง คันข่อยบ่เมื่อยก่อน เต็มถังกันพอดีแล้ว ดินหอย ดินหอย ก็พอสอนอยู่เด้ มันบ่ฮ้อนเนาะ เพราะมื้อนี้มันลม มวลอากาศสูงลงมามื้อนี้ มัน อุณหภูมิมันลดลง เฮ้ย พี่น้องเอ้ย มันสิไปฮ้อนช่วงบ่ายพุ้นล่ะพี่น้อง แต่สะออนคัก พุ้น ใส่แหม คักแท้ ใส่หน่อย พุ้น ทั้งน้อยทั้งใหญ่เนาะ แม่น ปนกันเลยพี่ อุ้ย อยากได้แต่รุ่นนี้เด้ คือมื้อนั้นเนาะ เนื้อหลายเด้เพิ่น โอ้ย โอ้ย ถืกหลายอีหลีตัวนี้ ถืกยังว่ามันยำขึ้นเป็นดำๆ อยู่ เอาป้องขาดนำก็มีบ่จักคือ คืออยู่ เดี๋ยวสิหาแนวมัดไว้ ฟางเฮาได้ติดมาบ่บุญ อยู่กระเป๋า เอาเบิดพี่น้อง ปุ่นขาดบักใหญ่ โอ้ สวิงกอต่อขาดป้องบักใหญ่ ปานนั้นยังหมานอยู่ กายเคิ่งถังแล้วเด้อพี่น้องตอนนี้ อื้อ ยัวๆ เลยพุ้น หมานแต่แมงตับเต่า แมงดาบ่ทันได้ แมงดาบ่ทันได้อยู่ รุ่นนำพ่อใหญ่เหลี่ยมเด้อ ต่อ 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 ต่อเฒ่าต่อ โอ้ย คักบ่ เอาลุ้นตอนเอาขึ้นเด้อพี่น้อง โอ้ย หยั่วๆ เลยพี่น้องเอ้ย คักแน่ บักโมบักแตง แมงตับเต่า โหดแฮงได้พี่น้อง เป็นตามันแฮง เมื่อยปานใดข่อยก็สิสู้แล้ว นั่นๆ ใส่ละพ่อใหญ่เหลี่ยม นั่นสิ เร็วแฮง ถิ่มบ่ถืกถังทางมัน โอ้ย บ่ได้เด้ กันได้คุบน้ำปานนี่ต้องได้ โอ้ยเนาะ เป็นตามันได้ยังวะ เนี่ยใส่แม่ เอฟซีบางท่านก็คอมเมนต์มาว่าตัวอะไรวะ แมงตับเต่า แมงตับเต่าเด้อพี่น้อง ภาษาอีสานบ้านเฮาเอิ้นแมงตับเต่า ภาษากลางบ่ฮู้คือกันพี่น้องตัวนี้ โอ้ย การ เนาะ เฮ็ดกินก็นำไปทอด ไปตำล่ะพี่น้อง หรือว่าไปขั่วไปตำป่น เบิด บางท่านเพิ่นว่าแกงแซ่บคือกัน แม่น แกงใส่ปลา รวมหลาย ๆ ให้ยายเกดแกงให้กินอยู่ ปิดปีกออกดีๆ แกงเข้าท่าอยู่เด้ แม่น เป็นดำๆ เลยเด้อ พ่อใหญ่เหลี่ยม มาไปเบิ่งแน่ เบิ่งแน่ คันคันพี่ น้ำเขาสวยเลยไปถือขาแขน เออเนาะ พร้อมกันเก็บนานแล้วแน่เด้อพี่น้อง โอ้ บักโม่บักแตง อุ้ย หยั่วๆ เลยเบิ่งแน่ หางโตบ่ใหญ่เนาะ ช่างมัน อุ้ย เอาหมานไว้ เอาหมานไว้ก่อน เอาหมานไว้ก่อน เดี๋ยวเลือกให้พี่ให้น้องเพิ่นเบิ่งคักๆ ก่อน อุ้ย คักแน่ แต่สะออนแฮงพี่น้อง แนมทางนั้นแน่ออกนำ โอ้ย ทางนี้ก็มึนแฮง เอา เก็บ เก็บบัดนี้ โอ้ย โอ้ย กายเคิงถังน่ะ หมานอีหลีพี่น้องมื้อนี้ หมานเร็วแฮง หมานแต่เช้าแฮง อากาศมันก็ดีนำ แม่น มันลม มวลอากาศสูงลงมากลายเป็นเย็น บ่ตกดอกฝนมื้อนี้ บ่ บ่ ตกก็รอกันต่อไปล่ะพี่น้อง แต่ก็มีสิทธิ์ออกผู้เดียวละเห็ด ในป่าตกแฮงอยู่เนาะ แม่นจ้ะ ตกแฮงสองรอบแล้วอยู่ป่า โอ้ย เก็บยากแล้วแฮงเด้อพี่น้อง กับโตซ้ำนี่ มันเป็นไซส์น้อยพี่น้อง ถืกหลายหลาย แต่มันไซส์บ่ใหญ่ ไซส์น้อย ทอดกรอบเนาะ แม่นจ้ะ โอ้ย เฮ้ย ถ้าบ่เมื่อยก่อนเต็มแท้พี่น้องถังนี่ โอ้ย จับก็ยากได้ สองไว้ คือกันบ่ คือ พู้น พู้น โอ้ย ถืกคือกัน พู้น สมกับเห็นอยู่ ตอนส่อนนี่แนมเห็นเลยเด้อพี่น้อง ฮู้เลยว่าถืก กันส่อนมีติ่มซิม บ่มีดำ มีเด็มนั่น โอ้ย ถ้าถอยหลังบ่เห็นแมงตับเต่าลอยขึ้นน่ะ คือเรียบร้อย บ่ถืกพอโต ลอยขึ้นสามโตก็ถืกอยู่สามโตน่ะ คักแน่เนาะ นะ ขยันหาก็พอได้กินอยู่พี่น้อง พวกแมงตับเต่า ส่วนแมงดานี่หายากอยู่ บ่มี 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 คือหัวปีเนาะ ช่วงหัวปีหลายพอได้อยู่ น้ำมันลดนำ ว้าว เพราะแมงดาบ่มักอยู่น้ำตื้น เบิด เบิดคักเนาะ เบิดคักจ้า เอ้า ความหมานอลังการคือเก่าล่ะพี่น้องรอบมื้อนี้ เอาขึ้นตอนขึ้น เพิ่นมีที่เด็ด เพิ่นว่าพี่น้อง เอา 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 ขึ้นมา ขึ้นมา เห็นเขาสวิงอยู่ยังวะ พ่อใหญ่เหลี่ยมเพิ่นหมานเด้อพี่น้อง เอา มื้อนี้ หมานแมงดาตัวหนึ่งแหละ ของหายาก ใส่แมงตับเต่า เต่ามีอยู่บ่หลาย เฝ้าขึ้น ย่านเพิ่นออกก่อน โอ้ย นะ ไปหาครูมันเด้อ พี่ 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 แนมเห็นเขาสวิงวับโลด มีครูแม่เนาะ นี่ เนาะ ได้แนวตำป่นใส่แมงตับเต่าแหละพี่น้อง แมงดาปูอย่างดี เจ๊เห็นมุมนี่ คือแล้วเนาะ น้ำมันขอน พ่อใหญ่เหลี่ยม ถืกบ่ น้ำมันหน่อยเนาะ เขาบ่พู้นนี่ เขา เขาอยู่บ่ พู้น ปลาคอออก ถืกฮอดปลาคอ คนเก่งเลย พู้น ขึ้นไปเก็บ อู้ ถืกหลายตัวนั้น ถืกยังวะ มันลักใส่บ่ใหญ่เนาะ แม่นจ้ะ น้ำบ่หลายพี่น้อง หางหน่อย ส่อนบ่เซาเต็มอีหลีแล้ว เออ มันถืกดีอีหลีมื้อนี้ โหดโพดเนาะ มันก็ลมดีนำเนาะมื้อนี้เนาะ แม่น แต่ว่าช่วงใดบ่ลมมัน เอากันนะ เอากันเลย มึงแน่ มึงแน่ มันหลายๆ มันขี่กัน มันสิบิน มันหลายๆ มันสิหาไล่ออกสิ เออ ายเคิ่งถังแล้วพี่น้อง โอ้ย มันจะ ถือว่าหมานเร็วเด้อพี่น้อง แม่นๆ ยังเช้าอยู่ตอนนี้ ตอนนี้จักหน่อยก็เมือเนาะ เนาะ พอได้กินแล้วล่ะ กินสองสามรอบพุ้น ให้ป้าให้ลุงนำ ก็สิสลับสับเปลี่ยนการหาอยู่หากินจังซี่ล่ะพี่น้อง ให้พี่ให้น้องได้รับชม รอจนกว่าฝนสิมาพุ้นล่ะ ถ้าฝนมาก็สิมีหลากหลายอยู่พี่น้อง จำพวกเห็ดล่ะ เห็ดก็มีหลายเห็ดหลายชนิดพี่น้อง ติดตามคนส่องปลากับยายเกดไปเรื่อยๆ เป็นวิธีหาอยู่หากินบ้านเฮาล่ะพี่น้อง ถืกบ่ยายเหลี่ยม ถืกบ่แถวนี่ ถืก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  เอา ย้ายมาติดฝั่งอ่างเด้อพี่น้อง บาดนี้ พ่อใหญ่เหลี่ยม หยัง ถืกแมงดาแล้วคือ แม่นบ่ แม่นละเนาะนี่ โอ้ มันหมานแมงดาพี่น้องนะ นั่น โอ้ มันยับลงมาอยู่ฝั่งเขื่อนพี่น้อง แม่นจ้า โอ้ย ยับลงตามน้ำแล้วพี่น้อง เอ้ย เฮาก็บ่ให้ลื่นคือกันนั่นละ ได้คนละโตแล้วเนาะ แม่น อุ้ย แมงตับเต่านี่สิเต็มถังแล้วเด้อพี่น้อง คันบ่ปิดไว้ระวังแมงดาออกโลดนะ มันไต่ออกได้ มันตื่นแล้วเด้ นั่น นั่น โอ้ย ว่าบ่ทันขาดคำ มันเริ่มตื่น เอ้า เอ้า หมานคักเด้อพี่น้องมื้อนี้ หมานแต่เช้าคักเด้อพี่น้อง หยังล่ะยายเกด แมงดากัดบ่ เกือบอยู่เด้ ลมแฮง สิมาอีหลีบ่ มาในแม่ พอได้เก็บเห็ด ยายเกดลงล่างแมงตับเต่านี่ คือสิแม่นเดินทางกลับบ้านเด้อพี่น้องมื้อนี้ ยอดได้ยอดหมานอลังการขนาด หมานแต่เช้าเนาะยายเกดมื้อนี้ จ้า จนเกือบเต็มถังยายเกดพี่น้อง โอ้ย คือสิไต่ขึ้นเร็วแท้ เร็วได๋ เร็วแท้ ยั่วๆ เลยพุ้น พุ้น พี่น้องเบิ่งแหน่ พุ้น เฮ้ย เอาจุ่มน้ำลงอีก ให้มันลอย พุ้น โอ้โห เนาะ แต่เช้าเลยพี่น้อง แมงดามาเป็นสองตัว ส่วนแมงตับเต่านี่เกือบเต็มถัง หลังจากนี้ก็สิแม่นกลับบ้านเด้อพี่น้อง บาดนี้ รอลุ้นนำกันคลิปใหม่มื้อใหม่ ตับเต่ายายเกดได้พี่น้อง เป็นออกแล้ว เดี๋ยว เดี๋ยว อายุบ่แม่นในน้ำเนาะ แม่นจ้า ลมก็แฮงคัก ลมก็พอลม เอา สุดยอด สุดยอด ยอดได้ยอดหมานพี่น้อง อลังการขนาด เกือบเต็มไอ้ถังยายเกดเบิ่งแหน่ ตัวแมงดาตัวนึงเลย ใช้เวลาสอนประมาณชั่วโมงเศษๆ เนาะ แม่นจ้า ตอนนี้ก็อยู่ 3 โมงนี่ล่ะพี่น้อง ถือว่าหมานเร็วอยู่มื้อนี้ เอา หลังจากนี้ก็กลับบ้านก่อนพี่น้อง มื้อนี้ ชื่นชอบวิดีโอจังได๋ก็ซอยกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อรับการแจ้งเตือนคลิปใหม่ๆ จากคนส่องปลา คนส่องปลาขอขอบคุณทุกไลค์ทุกแชร์พี่น้อง ทุกกำลังแรงใจ ทุกคอมเมนต์ ทุกคำติชม คอยรอลุ้นนำกันคลิปใหม่มื้อใหม่ มื้ออื่นว่าสิหาอยู่หากินแนวใดพี่น้อง ถ้ามีฝนตกลงมาก็สิไคอยู่เดี๋ยวนี้ พอได้หาจับอึ่งเนาะยายเกด แม่นจ้า เอากลับบ้านเฮาบัดนี้ สวัสดีค่ะ จะคอยรอลุ้นนำคนส่องปลากับยายเกดใหม่เด้อจ้า มื้ออื่นว่าสิไปหาอยู่หากินแนวใดจ้า คอยรอลุ้นนำกันใหม่พี่น้อง สำหรับคลิปนี้หมานอลังการขนาดพี่น้อง แมงตับเต่าเกือบเต็มถัง แมงดาหมานไปสองตัว ถือว่าสุดยอดความหมานอีกแล้วพี่น้อง เอากลับบ้านก่อนพี่น้องบัดนี้ ขอบคุณทุกไลค์ทุกแชร์พี่น้อง สวัสดีครับ